chapter 26. Ἀγρίππας δὲ πρὸς τὸν Παῦλον ἔφη ἐπιτρέπεται σοι ὑπέρ σεαύτου λέγειν. Τότε ὁ Παῦλος ἀπηλαγέτω ἐκτείνας τὴν χεῖρα, περὶ παντῶν ὧν ἐγκαλοῦμαι ὑπὸ Ἰουδαίων βασιλεῦ Ἀγρίππα, ἥγημαι ἐμαυτὸν μακάριον ἐπὶ σοῦ μελῶν ἀπολογέσθαι σήμερον. Μάλιστα γνωσθεῖν ὄντα σὲ παντῶν τῶν κατὰ Ἰουδαίους ἦθόν τε καὶ ζητήματον διὰ δέομαί σου μακροθυμῶς ἀκοῦσαί μου. Τὴν μὲν οὖν βίωσίν μου τὴν ἐκ νεοτήτως τὴν ἀπ᾽ ἀρχῆς γενόμενην ἐν τῷ ἔθνί μου ἐν ἱεροσολύμοις ἴσασιν πάντες οἱ Ἰουδαῖοι. Προγινωσκόντες με ἀνώθεν, ἐὰν θελώσιν μαρτυρεῖν ὅτι κατὰ τὴν ἀκριβέστατην αἱρέσιν τῆς ἡμετέρας θρησκείας ἐζῆσα Φαρισαῖος. Καὶ νῦν ἐπ᾽ ἐλπίδι τῆς πρὸς τοὺς πατέρας εὐαγγελίας γενόμενης ὑπὸ τοῦ Θεοῦ ἑστῆκα κρινόμενος. Εἰς ἣν τὸ δωδεκαφύλον ἡμῶν ἐν ἐκτενείᾳ νύκτα καὶ ἡμέραν λατρευὼν ἐλπιζῇ καταντήσαι περὶ ἧς ἐλπίδος ἐγκαλοῦμαι βασιλεῦ Ἀγρίππα ὑπὸ Ἰουδαίων. Τί ἀπίστων κρίνεται παρ᾽ ὑμῖν, εἰ ὁ Θεὸς νεκροὺς ἐγείρει; Ἐγὼ μὲν οὖν ἔδοξα ἐμαυτῷ πρὸς τὸ ὄνομα Ἰησοῦ τοῦ Ναζωραίου δεῖν πόλα ἐναντία πρᾶξαι, ὃ καὶ ἐποίησα ἐν Ἱεροσολύμοις καὶ πόλους τῶν ἁγίων, ἐγὼ φυλακαῖς κατηκλῆσα τὴν παρὰ τῶν ἀρχιερεῶν ἐξουσίαν λαβὼν ἀναερούμενόν τε αὐτῶν κατηνίγκα ψηφόν. Καὶ κατὰ πάσας τὰς συναγωγὰς πόλικις τιμωρῶν αὐτούς, ἠναγκάζων βλασφημεῖν περισσῶς τε ἐμμαινόμενος αὐτοῖς ἐδιώκων ἕως καὶ εἰς τὰς ἔξω πόλεις. Ἐν οἷς καὶ πορευόμενος εἰς τὴν Δαμάσκον μετ᾽ ἐξουσίας καὶ ἐπιτροπῆς τῆς παρὰ τῶν ἀρχιερέων, ἡμέρας μέσης κατὰ τὴν ὂδον εἶδον βασιλεῦ οὐρανόθεν ὑπὲρ τὴν λαμπροτήτᾳ τοῦ ἥλιου περιλάμψαν με φῶς καὶ τοὺς σὺν ἐμοὶ πορευόμενους. Παντῶν δὲ καταπεσόντων ἡμῶν εἰς τὴν γῆν ἤκουσα φωνὴν λαλοῦσαν πρός με καὶ λέγουσαν τῇ Ἑβραίοιδι διαλεκτῷ· Σαούλ, Σαούλ, τί με διώκεις; Σκληρόν σοι πρὸς κέντρα λακτιζεῖν. Ἐγὼ δὲ εἶπον· τίς εἶ, Κύριε; Ὁ δὲ εἶπεν· ἐγώ εἰμι Ἰησοῦς ὃν σὺ διώκεις. Ἀλλὰ ἀναστῆθι καὶ στῆθι ἐπὶ τοὺς πόδας σου, εἰς τοῦτο γὰρ ὠφθῆναί σοι προκηρυσσάσθαί σε, ὑπηρετεῖν καὶ μαρτύρα ὧν τε εἶδες, ὧν τε ὠφθήσομαί σοι. Ἐξαειρούμενός σε ἐκ τοῦ λαοῦ καὶ τῶν ἐθνῶν εἰς οὖς ἐγώ σε ἀποστέλλω. Ἀνοίξαι ὀφθαλμοὺς αὐτῶν τοῦ ὑπόστρεψαι ἀπὸ σκότους εἰς φῶς καὶ τῆς ἐξουσίας τοῦ σατανᾶ ἐπὶ τὸν Θεὸν τοῦ λαβεῖν αὐτοὺς ἀφέσιν ἁμαρτιῶν καὶ κλῆρον ἐν τοῖς ἡγιασμένοις πιστεῖ τοι εἰς ἐμέ. Ὅθεν, βασιλεῦ Ἀγρίππα, οὐκ ἐγένομήν ἀπειθής τῇ οὐρανίῳ ὀπτασίᾳ, ἀλλὰ τοῖς ἐν Δαμασκῷ πρῶτον καὶ Ἱεροσολύμοις εἰς πᾶσάν τε τὴν χώραν τῆς Ἰουδαίας καὶ τοῖς ἐθνέσιν ἀπαγγέλλων μετανοεῖν καὶ ἐπιστρεφεῖν ἐπὶ τὸν Θεὸν ἄξια τῆς μετανοίας ἔργα πρασσόντας. Ἕνεκα τουτῶν οἱ Ἰουδαῖοι μὴ συλλαβόμενοι ἐν τῷ ἱερῷ ἐπείροντα διακηρυσσάσθαι. Ἐπικουρίας οὖν τυχὼν τῆς παρὰ τοῦ Θεοῦ, ἀκρὶ τῆς ἡμέρας ταύτης ἑστῆκα μαρτυρόμενος μικρῷ τι καὶ μεγαλῷ, οὐδὲν ἕκτος λεγὼν ὧν τܝ οἱ προφῆται ἐλαλήσαν μελλοντὸν γενέσθαι καὶ μοῦσις. Ἐπαθήτως ὁ Χριστὸς ἢ πρῶτος ἐξ ἀναστάσεως νεκρῶν φῶς μελὴ καταγγείλειν τῷ λαῷ καὶ τοῖς ἐθνίσιν. Ταῦτα δὲ αὐτοῦ ἀπολαγούμενου ὁ Φῆστος μεγάλῃ τε φωνῇ ἐφεὶ μαινεῖ Παύλε, τὰ πολλὰ σε γράμματα εἰς μανίαν περιτρεπῇ. Ὅδε οὐ μαινόμαι φῆσιν, κρατίστῃ Φῆστε, ἀλλὰ ἀληθείας καὶ σωφροσύνης ῥήματα ἀποφθέγγομαι. Ἐπιστάθη γὰρ περὶ τούτων ὁ βασιλεὺς πρὸς ὃν καὶ παρηψιαζόμενος λαλῶ, λανθανεῖν γὰρ αὐτὸν τί τούτων οὐ πειθόμαι οὐδέν, οὐ γὰρ ἐν γωνίᾳ πεπραγμένον τοῦτο. Πιστευεῖς βασιλεῦ Ἀγρίππα τοῖς προφήταις; Οἶδα ὅτι πιστεύεις. Ὁ δὲ Ἀγρίππας πρὸς τὸν Παῦλον ἐφεὶ· ἐν ὀλίγῳ μὴ πειθῇς χριστιανὸν γενέσθαι. Ὁ δὲ Παῦλος εἶπεν· εὐξημὴν ἄν τῷ Θεῷ καὶ ἐν ὀλίγῳ καὶ ἐν πολλῷ, οὐ μόνον σέ, ἀλλὰ καὶ πάντας τοὺς ἀκουόντας μου σήμερον γενέσθαι τοίυτους, ὁ ποῖος καὶ ἐγώ εἰμι παρέκτος τῶν δεσμῶν τούτων. Καὶ ταῦτα εἰπόντος αὐτοῦ ἀνέστη ὁ βασιλεὺς καὶ ὁ ἡγεμών, ἡ τε Βερνίκη, καὶ οἱ συγκαθήμενοι αὐτοῖς, καὶ ἀναχωρησάντες ἐλαλοῦν πρὸς ἀλλήλους, λέγοντες ὅτι οὐδὲν θανάτου ἄξιον ἢ δεσμῶν πρασσεῖ ὁ ἄνθρωπος οὗτος. Ἀγρίππας δὲ τῷ Φηστῷ ἐφεὶ· ἀπολελύσθαι ἐδύνατο ὁ ἄνθρωπος οὗτος, εἰ μὴ ἐπικεκλήτω Καίσαρρᾳ.